วานผู้ใหญ่บ้านกับครูบาเพิ่นไปเบิ่งไม้ ไม้ของผู้ใหญ่บ้านอันบ้านดงสว่าง เป็นไม้แดงสองต้น เพิ่นก็สิขาย 3,000 บาทนะ ผู้ใหญ่เพิ่นพิจารณาแล้วว่าบ่เอา บ่เอาก็บ่เอา มื้อนี้ก็เป็นวันที่ 27 กรกฎาคม พุทธศักราช 2564 มื้อนี้ก็จะมีงานที่ทางองค์การบริหารส่วนตำบลท่าดอกคำ ก็โดยมีท่านนายกประสงค์ เวฬุวนาธร เป็นประธาน เป็นผู้นำในการจัดงานอันแห่เทียนพรรษา มาทอดถวายอยู่อันวัดสิงหารินทาราม หรือว่าบ้านท่าไร่ไทยเจริญ เพิ่นก็จัดเป็นประจำทุกปี ในการทอดเทียนพรรษาของ อบต. แต่ละปีก็จะหมุนเวียนกันไปทอดแต่ละวัด แล้วแต่ว่าปีใดสิตรงกับวัดใด วัดใดมีความพร้อม หรือว่าเพิ่นสิเลือกเอาวัดใดก็จะไปทอดร่วมกัน แล้วก็จะนิมนต์พระ นิมนต์เจ้าอาวาสของทุกๆวัดในเขตตำบลท่าดอกคำนี่ นิมนต์เพิ่นไปรับต้นเทียนร่วมกันอยู่วัดสิงหารินทาราม ก็มีทั้งวัดในบ้าน วัดป่า วัดมหานิกาย วัดธรรมยุต ก็หลายวัดอยู่ มื้อนี้ก็เวลา 10 นาฬิกาเพิ่นก็จะเริ่มทำพิธี ก็จะได้ไปรับนำเพิ่น 10 โมงเสร็จแล้วก็ เพิ่นฉันเพลอยู่บ่ครับ ฉันเพลเนาะ ฉันเพลก็สิได้ฉันเพล นี่เป็นฉันเพลนำต้นเทียนพรรษา จัดเป็นประเพณีทุกๆปี แต่ละปีเพิ่นก็สิประกวด ประกวดเทียนพรรษา ประกวดอันนางงาม จักนางอีหยังบุ นางงาม นางงามอันเทียนพรรษา ก็สิมีตั้งขบวนรำวงของแต่ละหมู่บ้าน แต่ละหมู่บ้านก็สิเอาแม่ออก เอาอันเด็กน้อยไปแต่งชุดงามๆ แล้วก็ไปฟ้อนนำขบวนแห่ แต่ว่าปีนี้ก็บ่ได้แห่ เพราะว่ามีไวรัสโควิด-19 มันระบาด ก็เรื่องของการแห่ การจัดขบวนประดับตกแต่งมหรสพ บางทีอาจสิได้งดไป ก็จะมีแต่เคลื่อนขบวนเทียนพรรษาเข้าไปนิมนต์ครูบาอาจารย์แต่ละวัด แต่ละวัดก็ไปรับ ก็จะถวายเทียนพรรษาให้เป็นของแต่ละวัด แล้วก็จตุปัจจัย เพิ่นก็เฮ็ดเป็นประจำทุกปี ก็ดีและดีอยู่ เป็นที่น่าอนุโมทนาอยู่ หากเพิ่นมีงบเพิ่นก็เฮ็ด มื้อวานนี้ก็ชาวลิตกับครอบครัวเพิ่นหั้นแหละ มาถวายต้นไม้ยาง เบี้ยไม้ยางที่ปลูกไว้อยู่อนุรักษ์ เพิ่นก็เอามาถวาย หลวงพี่ป้อมก็กับเณรก็พากันติดรถอีแต๊กแล้วก็ไปปลูกอยู่ป่าช้าพู้นล่ะ ปลูกจนสิบ่มีหม่องปลูกแล้ว กกไม้ก็ได้ ปลูกอยู่ซุปี แต่ว่าหญ้ามันก็งาม ดินก็ดี หญ้าก็ขึ้นดี บางทีก็บ่มีเวลาได้ไปดูกกไม้ก็บ่ใหญ่ ปีก่อนนั้นก็ปลูกอันทุเรียนไว้ ปลูกทุเรียนซื้อมา 10 ต้น 10 ต้น 20 ต้น ปลูกก็บ่ใหญ่ ก็เที่ยวย้ายอยู่สองเทื่อ ย้ายต้นทุเรียน แล้วก็ว่าสิปลูกไว้ให้มันออกหมาก ยามจัดงานบุญ จัดงานปฏิบัติธรรมอิหยังก็เอามาปันแม่ออกได้กิน ก็จั่งบ่ได้ซื้อ เขาเจ้าคิดไว้ คือสิบ่ได้กิน มันบ่งาม ครับ ก็สิได้กินแน่ครับ ต้นทุเรียนของพระครูยอดเด้อ ข้อยว่า ครับ ต้นของพระครูยอด เป็นตาได้กิน เป็นตางามกว่าหมู่ ของพระครูแต้วนี่ ยังบ่แน่ใจอยู่ ยอดมันเริ่มเหี่ยวแล้ว ใบหล่น จักสิยังบ่ยัง ของพระครูแต้ว พระครูวาสนา ของพระครูทอง ของพระครูทองอันนั้น ปลูกได้บ่ดน ว่าแต่เอาลงดิน เป็นสีต่างๆ มาได้ เป็นเศร้าๆ หมองๆ ว่าแต่เอาลงดินแล้วก็ได้ครับ หดน้ำส่ำกัน ใส่ปุ๋ยส่ำกันนะ ก็เหี่ยว เหี่ยวแล้วก็ตาย เขาเจ้าก็เอาต้นใหม่มาเปลี่ยนให้ใหม่ก็ปลูก ของพระครูหมอนก็งาม ของพระครูตาก็งาม ยังบ่เป็นหยัง ยังบ่ตาย ก็คือสิได้กินอยู่ดอก หมากทุเรียนนะ พระครูทั้งหลาย ทุเรียนครูบาอาจารย์ แต่ว่าอยู่ป่าช้านี่ โอ้ ก็สิบ่คล่องปานใดนะ สุดแต่หมั่นนะ หมั่นปลูก หมั่นหดน้ำ หมั่นตัดหญ้า โอ้ คัก ข้อยก็ว่า ก็สิได้บุญหลายอยู่ ฝัน มื้อก่อนก็ฝันเห็นครูบาป้อม กำลังถือสายยางสิฉีดลานธรรมหน้าพระสมเด็จองค์ปฐมจักรพรรดิอยู่ป่าช้าหั่นล่ะ ลาวว่า โอ้ บ่มีไผฉีด ผมฉีดเอง ผมจัดการเอง ลาวว่า ลาวว่าตั้งใจขนาด เต็มใจเต็มที่เลย ฝันเห็นลาว บัดนี้ใส่ชุด ใส่ชุดงาม ครูบาป้อมเนี่ย ใส่ชุดงาม คือเจ้าคือนายพุ้นล่ะ เพิ่นน่ะ รูปหล่ออีก อยู่ในฝัน รูปหล่อ งาม ใส่ชุดก็งาม โอ้ คือสิได้บุญหลาย คิดในใจ แต่ยังบ่ได้เว้าให้เพิ่นฟัง พอดีเว้าเรื่องกกหมากไม้หมากตอก กกทุเรียน ก็เลยคิดพ้อ ฝัน อันนี้บ่แม่นเลข บ่แม่นหยังดอก คิดว่าเป็นนิมิตของที่เพิ่นตั้งอกตั้งใจเฮ็ดนี่แหละ เบิ่งคือสิบ่มีหยังเนาะ ใส่เกิบบูท ใส่เสื้อแขนยาว ไปเด็กๆ เด็กๆ ขึ้นรถอีแต๊ก จักหมา จักอิหยัง โตนขึ้นรถบาดนี้ครับ ไปเฮ็ดปลูกกกไม้ ไปเบิ่งหญ้า เบิ่งกกไม้ ดอกไม้ ไปดูแลอยู่พุ้นเนาะ ก็แบ่งหน้าที่กันไป พาจั่วไป จั่วก็คัก จั่วก็ได้ บัดนี้มาฝันเห็น ถือสายยางฉีดน้ำอยู่นะ ล้างพื้นขัด บ่มีไผเฮ็ด ลาวเฮ็ด ลาวว่า แบบชุดก็ชุดงามเด้บาดนี้ โอ้ แสดงว่าได้บุญหลาย ก็สิเป็นที่น่าอนุโมทนายินดีนำอยู่ดอกครับ สำหรับมื้อนี้ก็สิได้ไปงาน ก็เอาส่ำนี้ มื้อนี้ก็ได้ ก็ขอให้ออกตนญาติโยมสู่ผู้สู่คนตั้งใจรับพรเด้อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัช ชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะรา นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง อะยัญจะ โข ทักขิณา ทินนา สังฆัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายะ สะถานะโส อุปะกะ